హాయ్ అండి, వెల్కమ్ టు మై కుకింగ్ ఛానల్. ఈరోజు నేను బంగాళాదుంప ఫ్రై చేస్తున్నాను. ముందుగా స్టవ్ వెలిగించి ప్యాన్ పెట్టుకున్నానండి. ప్యాన్ హీట్ ఎక్కింది. ఆయిల్ వేసుకుంటున్నాను. దీనికి ఆయిల్ కొద్దిగా ఎక్కువనే పడుతుందండి. ఆయిల్ హీట్ ఎక్కాక జీలకర్ర వేసుకుంటున్నానండి. జీలకర్ర కొద్దిగా వేగిన తర్వాత ఆవాలు వేసుకుంటున్నానండి. ఆ తర్వాత తాలింపు గింజలండి. తాలింపు గింజలు వేగిపోయాయండి. ఇప్పుడు అందులోకి బంగాళాదుంప ముక్కలు వేసుకుంటున్నాను. బంగాళాదుంప ముక్కలు కొద్దిగా ఫ్రై అయిన తర్వాత కొంచెం కరివేపాకు వేసుకుంటున్నానండి. ఇప్పుడు అందులోనే ఒక స్పూన్ పసుపు వేసుకుంటున్నానండి. ఆ తర్వాత కొద్దిగా సాల్ట్ వేసుకుంటున్నానండి. చూశారు కదండి, బంగాళాదుంపలు మంచిగా ఫ్రై అయిపోయాయి. ఇప్పుడు దీంట్లోకి నేను ఎల్లిపాయ కారం వేసుకుంటున్నాను. ఇప్పుడు దీంట్లోకి ఇంకొంచెం ఉప్పు వేసుకుంటున్నానండి. ముందుగా కొద్దిగా వేసుకున్నాను, ఇప్పుడు సరిపడా వేసుకుంటున్నాను. బంగాళాదుంప ముక్కలు ఫ్రై అయిపోయాయండి. ఇప్పుడు దీంట్లోకి కొత్తిమీర వేసుకుంటున్నాను. ఫ్రై అయిపోయిందండి. స్టవ్ ఆఫ్ చేసేసుకుంటున్నాను. బంగాళాదుంప ఫ్రై పిల్లలకు పెద్దలకు అందరికీ చాలా ఇష్టం అండి. దీంట్లోకి గోంగూర పచ్చడి చేసుకుంటే కాంబినేషన్ చాలా బాగుంటుందండి. బంగాళాదుంప ఫ్రైలోకి నేను కాంబినేషన్గా గోంగూర పచ్చడి చేశానండి. అది నెక్స్ట్ వీడియోలో పెడతాను. చూసారు కదండి, బంగాళాదుంప ఫ్రై రెడీ అయిపోయింది. నా వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియోస్.